শিলুর জাবির ভাই আর আমার সাদ্দাম ভাইরে প্রশ্ন কয়টা জিগাই ভাইয়াইন। কইবা সুলতানার দৈরদি আবার কিগু বার অইলো? না, আমি কেউরর খাইয়া নায়, আমি সুলতানারে খালি সোশ্যাল মিডিয়াত চিনি, আর অন্য কুনু বাল নাই। বউতে কইতা অতা অতা সুলতানার বিষয়, বাদে আমি দেখলাম একদিন ভিডিও কলো ফোন মারলাম, মারিয়া দেখলাম সুলতানা এক কোম্পানিত কামো অতা, বুঝছো না নি? কাম কররি। অউ আমি বিচার করলাম। তা যাই হোক, যার মনো যেতা থাকে, আমি তাই যে কোম্পানিত কাম করে দেখছি আমি। এখন জাবির ভাইরে কইয়ার, সাদ্দাম ভাইরে কইয়ার, প্রশ্নর উত্তরটা দিও, তুমাতান হিম্মত থাকে তে হিম্মত দেখাইয়া কইয়ার। সুলতানারেও ঠিক করাটা তুমাতান মেইন উদ্দেশ্য নি? আর মানে তুমাতান সমাজর কাম অউ তাইরে ঠিক করা, অগু তুমাতান শেষ নি না আরো আছে? আর বেঙ্গালুরু একলা খালি অশ্লীলতা সুলতানায় কররি না, আরো দুই চাইরজন আছইন। জাবির ভাইয়ে একটা ভিডিওর মাঝে লাইভও কইছইন, ভিডিওত কইছইন দেখছি যে চাইরজন, চাইরজন না আরো বেশও আছইন। আচ্ছা, ধরলাম চাইরজন, তাইন তে চাইরজনর নাম কইছইন, আমি ধন্যবাদ জানাই। এর বাদে ভিডিওগুত কইছইন যে আমার বইনরে আমি মাছ, ইলিশা মাছ দিমু, গাড়ি দি ভাড়া করিয়া অনো আনাইমু বা যত করমু, যাইতে সময় আবার চাউলর বস্তা লইয়া দিমু, মাসে মাসে ইটা দিমু, আর যেলা ভাইয়ে বইনরে চাওয়া লাগে। ধন্যবাদ, স্যালুট জানাই জাবির ভাই। কাইল আবার সাদ্দাম ভাইর একটা ভিডিও দেখছি, তাইন সুলতানারে 24 ঘন্টার টাইম দিছইন, তাইন জিমো আইতো, নাইলে তাইন কিতা করা লাগে বাদে দেখাইবা হয়, তাই বেঙ্গালুরু ছাড়তো, নাইলে যেতা অইতো অইতো। আমি ধন্যবাদ জানাই। তুমারও কাম আছলো নি খালি অউ জাবির ভাইর ভিডিও দেখিয়া ওকে বাদে তুমি কাম আছলো নি খালি সুলতানারে ঘুরি ফিরি ঠিক করা না, আরো কিছু ডাইন বাউ আরো আছলা। এরারও তো দায়িত্ব তুমার আছলো না নিজে ঠিক। যে আমি নাম কইয়ার, সোনালি করি একটা বেটি, তাইর জামাইরে লইয়া ভিডিও বানায়। ইয়াল্লা, ইয়াল্লা, যেতা শুরু অইছে, তাও যে বাইরা দেশর একটা ভিডিও দেখছি, অউ অলা ডাইরেক্ট, মানে ডাইরেক্ট দেখাইন না, আর ইস্যু আই যাইবো। ডাইরেক্ট অউ অলা শব্দ বব্দ চিক চিল্লানিও অলা ডাইরেক্ট। আর মাতিও না, আমি টাটকা মাতি দিই, খারাপ পাইও না। সুলতানার দুখ যেতা দেখছি, দেখিয়া সুলতানার অলাও ফটো দেখছি আমি, জামাইয়ে রড গরম করিয়া, রড আগুনিত গরম করছে, করিয়া তা শইলো লাগাইছে, লাগাইয়া কাল উল উন্ডি গেছে কুলস, অলা জামাইয়ে আগে করলো। সুলতানা এত সোশ্যাল মিডিয়াত আইছে না, করিয়া ভিডিও বানাইছে, হগে ফটোও তুলছে জামাইয়ে। মানে অবস্থা আছলো না, ইতা জ্বলাইল, অতাত রড গরম করি লাগাইছে, অতাত লাগাইছে, অতাত লাগাইছে, মানে অলা জামাইয়ে শাস্তি দিছে। যাই হোক, দেখিয়া বহুত নিজরও দুখ লাগছে, দেখিয়া করমু কিতা, করার তো আর কিচ্ছু নাই। এখন তাই অশ্লীলতা করে, দুই চাইরজনে কমেন্ট করইন বাদ বাদ, তাইরে ফোনো বাদ বাদ কইন বা তাই ভিডিওগু ছাড়িলেও ইগু তো দেখবায় বাদ বাদ গাইলাইতরা, লাইভো আইলে কইবা, "ওই তোর অতা দেখাস না লেখিয়া, হতা দেখাস না লেখিয়া" কইন কমেন্টো। এখন এই মানুষটা দুইবার তিনবার হুনার বাদে তো যে কুনু কইবো না নি, "ওই আমারে কওয়াতে তোর বইনরে কও গিয়া দেখাইতো।" তো অশ্লীলতা। ভাইয়াইন, যেরা যেরা ইলা কমেন্ট করো, এরাও সিধা অই যাও। তুমি যেন সিধা অইয়া বাদে পররে ঠিক করাত লাগি যাও। আর আমি সাদ্দাম ভাইরে কইয়ার, তুমার দায়িত্ব আছলো নি খালি সুলতানারে 24 ঘন্টা টাইম দিবার না আরো আছলা আশপাশ? আমার উত্তরটা তুমার গেছ থাকি লাগে, ইটা তা দিও হিম্মত থাকলে। আর যদি হিম্মত থাকে না, তে তো জানমু কি তুমি তাইনু একটা আর নামর্দর হিসাবে কাম কররায়, আর খালি ঢিলা পাইছো সুলতানারে, ঘুরি ফিরি কেউ নাই, অউ তাইরে গিয়া ধরো, বুঝছো নি? আশা আছে আমি উত্তরটা পাইমু।